إن الحمد لله نحمده ونستعينه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن نبينا محمدا عبد الله ورسوله. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فلا يضر الله شيئا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، শুরুত আল্লাহ রব্বুল ইজ্জতর প্রশংসা, নাম, তারিফ, হামদে সানা, যে আল্লাহ সুবহানাহু ওয়া তাআলা غني عن هذا। আল্লাহ সুবহানাহু ওয়া তাআলার শুকুর গরি যে আল্লাহ সুবহানাহু ওয়া তাআলা বেশা বেশি নেয়ামত অক্কল দিয়ে, وإن تعدوا نعمة الله لا تحصوها। তারপর আল্লাহ তাআলার আখেরি নবী খাতামুল আম্বিয়া ওয়াল মুরসালিন, যে নবী عبد ربه حتى أتاه اليقين من ربه। ইবাল্লা বুলিয়েরে আল্লাহ তাআলা নিজে দুরূদ শরীফ গইজ্জে, ফিরিস্তা অক্কলেও গইজ্জে, আঁরা মুমিন অক্কলরেও দুরূদ শরীফ সালাম দিতে হইয়ে, এই আল্লাহর হুকুম মানিয়েরে দুরূদ শরীফ ফরি সালাম দি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. السلام على النبي ورحمة الله وبركاته. অনারা আহলুল ইসলাম, আঁর ভাইয়াইন, বইনাইন, আঁরারে ফুনর, আঁরারে দেখর, হাইয়াকুমুল্লাহ। আজিয়াও, আজিনার টাইমর মাঝে উগ্গা দর্স লইয়েরে আইস্যি, মৌদুর বিষয়র নাম অইবো দে صيام عاشوراء سنة عن النبي صلى الله عليه وسلم। আশুরা মুহাররমর সম্বন্ধে, আশুরা মুহাররমর রোজার সম্বন্ধে কিছু হতা হইয়ুম, মানে হতা ইন হই যাইয়ুম দে, হতা তো আলহামদুলিল্লাহ বেশা বেশি আছে, বউত উলামা অক্কলে বেশা বেশি লিখিও, তো আঁর মনত্তু গরেদ্দে শেখ আব্দুল আজিজ ইবনে বাজ রাহিমাহুল্লাহ, সৌদি আরবর সাবেক মুফতি, ইবা এই কিছু হতা অক্কল লিখি, ইন অনারার মনত্তু রাখিয়রে কিছু আঁরার জুবানর মাঝে, ভাষার মাঝে বুঝাই দিয়ুম। আল্লাহ তাআলা আঁরেও অনারারেও এই মুহাররম মাসর মাঝে যিন যিন গরা ফরে, বিশেষ গরিয়রে আশুরা মুহাররমর রোজা, ইন লইয়েরে আঁরারে আগে গরিবল্লা আল্লাহ তাআলা তৌফিক দউক। তইলে আইয়ন, فقد ثبت عن النبي صلى الله عليه وسلم, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবনত্তু, আল্লাহর নবীর জিন্দেগিত্তু ইয়ান সাবুত ফাআ যাদ্দে, أنه كان يصوم عاشوراء, এই মুহাররমর আশুরা, আশুরা মানি 10, মুহাররমর 10 তারিখর রোজা, ইবারে আশুরা, আশরাত্তুন আশুরা এন্নি দুয়া। তইলে আল্লাহর নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আশুরা মুহাররম, মুহাররমর 10 তারিখর রোজা রাখিতো, ويرغب الناس في صيامه। আরো নবীর যেদুগ্গুন উম্মত আছে, ফুরা দুনিয়াত মরদ মাইয়া এন্ডিল্লা, আরবি আজম বেয়াগ্গুনরে আল্লাহর নবীয়ে তরগিব দিতো, এই রোজা ইন ধরিবল্লা বুলি ফজিলত অক্কল বয়ান দিতো। لأنه কিয়ল্লা ইবে এন দিন আশুরা মুহাররমর দিন, يوم نجى الله فيه موسى وقومه وأهلك فيه فرعون وقومه। আল্লাহ তাআলা এই দিনর মাঝে আল্লাহ তাআলার বড় পয়গম্বর মুসা আলাইহিস সালাতু ওয়াস সালাম আর মুসা আলাইহিস সালাতু ওয়াস সালামর কওম এ জমানার মাঝে বনি ইসরাইল হইতো, ইতারারে আল্লায়ে বড় নাজাত দিয়ে, আর ইয়ার মোকাবেলার মাঝে আল্লাহর বড় দুশমন, আল্লাহর লানত যার উঅরে ফিরআউন আর ফিরআউনর কওমরে আল্লাহ তাআলা এই 10 মুহাররমর মাঝে ধ্বংস গইজ্জে, তারারে হালাক গরি ফেলাইয়ে। তইলে এ হতাল্লা বুলি فيستحب لكل مسلم ومسلمة, হতাল্লা হর মুসলমান মরদ ফোয়া মাইয়াফোয়া, তারাল্লা বুলি সুন্নত মুস্তাহাব দে কি, صيام هذا اليوم, দিন ইবার 10 মুহাররমর রোজা ধরন, شكرا لله عز وجل, আল্লাহর শুকর, হ্যাঁ, বুঝা ফরিবো কেন কেন গরি শুকর। হনো হনো শুকর অইবো দে নামাজ ফরিয়েরে, হনো হনো শুকর অইবো দে রোজা ধরিয়েরে, হনো হনো শুকর অইবো দে ভালা ভালা হাম অক্কল গরিয়েরে, এন্ডিল্লা ইন হদে শুকর। তইলে 10 মুহাররমর শুকর অইবো দে এই দিন রোজা ধরন, যে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ধইজ্জে, আল্লাহ তাআলার শুকর গরিয়েরে, কিয়ল্লা আল্লাহ তাআলা ইমান, আহলুল ইমান, ইমানর দাঈ মুসা কলিমুল্লাহরে আল্লায় নাজাত দিয়ে, এন্ডিল্লা শয়তানর দাঈ ফিরআউন, ইতে আর ইতার কওমরে আল্লায় এই দিন ইবার মাঝে ধ্বংস গরি দিয়ে। وهذا اليوم العاشر من محرم, এই আশুরা দিবা মুহাররমর 10 তারিখর দিন, যেন নাকি মনতু আইয়ের ইনশাআল্লাহু তাআলা, ويستحب أن يصوم فيه يوما بعده أو يوما قبله. ويستحب, তইলে 10 ইবা মাঝত্তু গাড়ি রাখি, উগ্গা আগত্তু يوما قبله أو يوما بعده, উগ্গা আরুগ্গা বাদত্তুন, তইলে হেন্দিল্লা রোজা ধরনর দলিলর মাঝে ফা গিয়ে, আলহামদুলিল্লাহ। তইলে وإن صام الثلاثة جميعا التاسع والعاشر وال11 فلا بأس। শেখ বিন বাজ রাহিমাহুল্লাহ ইয়ান ভালা দেহা, হ্যাঁ, যদি হনো কিয়া 10 তারিখ ধরিবো, ধরিবো, ইয়ার আগে 9 তারিখ, 9 তারিখ অইবো সোমবারে এ মাসর, এ বছরর 46 হিজরির মাঝে সোমবারে 9 তারিখ, মঙ্গলবারে অনর 10 তারিখ, বুধবারে 11 তারিখ, তইলে বিশিবারে আরো, হ্যাঁ, ইনো রোজা ধরনর, হ্যাঁ, ইয়ানর ভিতরে ভিতরে গরো গিয়া, হ্যাঁ, 12, 13, 14, তইলে আলহামদুলিল্লাহ, মাস ইবা ভাইয়াইন, ও বইনাইন, নবীর উম্মত, মাস ইবার মাঝে বেয়াগ্গুন মেলা, মেলা, হাইবার মেলা ন। আমলে সালেহ ভালা হাম গরিবার মেলা, এক্কানর বাদে এক্কান ইয়ান নইলে উয়ান ধরিয়রে আল্লাহর দ্বীনরে আঁরা তাজা রাখন, আল্লাহর দ্বীনরে বুঝিবল্লা বুলিয়রে রাজি নন। روي عن النبي صلى الله عليه وسلم قال: خالفوا اليهود। তইলে আল্লাহর নবীর তরফত্তু ইয়ানও রেওয়ায়েত ফাআ যার দে, আল্লাহর নবী হইয়ে দে, এ আঁর উম্মত, আরবি আজমি যেড়ে যেড়ে আছো, কলিমায়ে তৈয়বা ফইজ্জে দে, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ ফইজ্জে দে, নবীর উম্মতরে হঅর দে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, হ্যাঁ, صوموا, তোঁয়ারা, হ্যাঁ, خالفوا اليهود، صوموا يوما قبله يوما بعده। হদে ইহুদি অক্কলর বিরুদ্ধে, ইহুদি অক্কলর মুখালিফ, ইহুদি অক্কলর উল্টা গরি, ইতারা এক্কেলা রোজা ইবা ধরে 10 তারিখর। তো ইতারার ডইল্লা আঁরার গিন ন অইবল্লা বুলি, আঁরারে উগ্গা আগে, উগ্গা বাদে, এন্ডিল্লা ধরিবল্লা নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইয়ে দে। وفي رواية أخرى: صوموا يوما قبله أو يوما بعده। তইলে রেওয়ায়েত অক্কলর মাঝে আইস্যে, শেখ ইবনে বাজে জিকির গইজ্জে রাহিমাহুল্লাহ। وصح عنه أنه سئل عن صوم عاشوراء فقال, আরো নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তু উম্মতে সাহাবায়ে সুয়াল গইজ্জে, প্রশ্ন গইজ্জে দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তু, আশুরা মুহাররম রোজার সম্বন্ধে, فقال: يكفر الله السنة التي قبله। মাশাআল্লাহ, তাবারাকাল্লাহ। আল্লাহর কি ফজল! এই 10 মুহাররমর রোজা লইয়েরে এক বছরর আগর গুনাহ আল্লাহ সুবহানাহু ওয়া তাআলা মাফ গরি দে। والأحاديث في صوم عاشوراء والترغيب في ذلك كثيرة। এই আশুরা মুহাররমর রোজা ধরনর ইনর ফজিলতর মাঝে বেশা বেশি হাদিস অক্কল আইস্যে, হইলে ইনে কাফি অইবো। إلى أن, তইলে এই মাসর, মুহাররম মাস তো শুরু অই গিয়ে গই, মুহাররম মাসর 1 তারিখ অইবো দে রবিবারে। তইলে যেন হইয়ি, 9 তারিখ অইবো দে সোমবারে, মঙ্গলবারে 10 তারিখ, 11 তারিখ বুধবারে, ইন আঁরাত্তুন এই রোজা ধরিবল্লা বুলিয়েরে, হ্যাঁ, আল্লাহর নবীর তৌজিহ এরশাদ আছে। তইলে এন্ডিল্লা গরি খিয়াল গরিবা, আল্লাহ সুবহানাহু ওয়া তাআলা, ويصوم معه الخميس أو يصوم الخميس والجمعة। ইন যদি এই লাইনর মাঝে, ইয়ানি 9, 11, 9, 10, 11, ইন যদি শুক্রবারে হইলেও, শুক্রবারে এই রোজা ইবা ধরা যা, আশুরা রোজার আগে বাদে হইলেও নয় ধরা যা। এন্ডিল্লা নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মতরে যিয়ান ভালা, উম্মতরে যে হামে গুনারে মাফ গরাইবো, উম্মতরে যে হামে জন্নতর মাঝে গলাইবো, আঁরার নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরারে ইন শিক্ষা দিয়েরে গিয়ে গই। তইলে হতাল্লা বুলিয়েরে আঁরা খিয়াল গইজ্জুম, তিন্না রোজা, তিন্না রোজা। আরো অইন্য হাদিসর মাঝে আইস্যে, আল্লাহর নবী ফত্যেক মাসর মাঝে তিন্না রোজা ধইত্তো দে, তইলে তুঁই 9, 10, 11, এই হিসাবে তিন্না, এই হিসাবে তিন্না, মাশাআল্লাহ, হদিক্কান আরো দলিল অক্কল আছে, যিনে আঁরারে মুমিক্কা ঠেলের, যিনে আঁরারে টানের, আগে মিক্কা যাইবল্লা বুলিয়েরে, একজন আগার দুঁরিবল্লা বুলিয়েরে। এ হতাল্লা আঁরা খিয়াল গইজ্জুম, أسأل الله سبحانه وتعالى, আল্লাহ রব্বুল ইজ্জতত্তুন এই দোয়া চাই, আল্লায়ে আঁর তামাম মুসলমান ভাইয়াইন বইনাইন, বুড়া দে হইস্যা, আরব দে আজম, আওয়াম উলামা, বেক্কুনরে আল্লাহ সুবহানাহু ওয়া তাআলা এই আল্লাহর দ্বীনর, যে দ্বীনর মাঝে আল্লাহ এই দুশমনরে হালাক গইজ্জে দে, মুমিনর জামাত, মুমিনর নবী মুসা আলাইহিস সালাতু ওয়াস সালাম, তারারে নাজাত দিয়ে দে, ইয়ানর মাঝে আল্লাহর শুকরিয়া গরিয়েরে, খুশি অইয়েরে, আঁরা যিন দলিলর মাঝে আছে, হাদিসর মাঝে সবুত আছে, ইন গইজ্জুম, তইলে যেতারা নাকি সওয়াব তোয়াইবো, সুন্নত তোয়াইবো, ইতারাত্তু এন্দিল্লা হাম অক্কল নসিব অইবো, আল্লাহ তাআলা তৌফিক দিবো। যেতারা নাকি ন তোয়ার, এই 10 মুহাররমর মাঝে হদুগ্গুন মানুষ অক্কল দ্বীনত্তুন দূরে গরিয়েরে, দ্বীনরে ঠিকভাবে ন বুঝিয়েরে, দ্বীনর তরিকা যাত্তু লন আছে সাহাবা কেরাম অক্কল, তারাত্তু ন লইয়েরে, শয়তানত্তু লইয়েরে, ইসলামর নামে মুহাররমর 10 তারিখর মাঝে ইতারার ফেরেশানর দিন মানা, ইতারা ইয়ানর মাঝে বউত ডইল্লা ডইল্লা হাম অক্কল গরে, যিনর মাঝে আল্লাহর নারাজি, কিয়ল্লা হনো হনো হামর মাঝে মানুষ মরি গেলে যেত্তর অইবো, ইবার মাঝে তুঁই শরীয়তর বার গরি হাম গরি ন ফারিবা। ইতারা হুসেনর মওতর মনত গরি, তইলে তারা গার মাঝে ছুরি মারের, গার মাঝে লুয়া মারের, বউত কিছু মারিয়েরে তারার লউ রক্ত মেডির মাঝে ফেলার, তইলে ইন গরিয়েরে তারা জাহান্নাম হামার। মুমিন যেতারা উজু রাস্তার মাঝে থাকিবো, ফকিয়াম্বররে মানিবো, রোজা রাখিয়েরে জন্নতর মাঝে গলিবো, জন্নতর রাস্তা হামাইবো। এন্দিল্লা, من يهده الله, যারে তা আল্লাহ তাআলা হেদায়েত দে, হনিকিয়া গুমরা গরি ন ফারে, যারে আল্লাহ তাআলা হেদায়েত ন দে, ইতারে হনিকিয়ারে হেদায়েত দি ন ফারে। তই উন, এল্লা ভুল হাম অক্কল গরিয়েরে, হুসেনর নামে বউত ডইল্লা যিন অইয়া ন অইয়া মিছা হতা হইয়েরে, মাইনষর টাইম বরবাদ দের, মাইনষর টিঁয়া ফইসা বরবাদ দের, মাইনষর দ্বীন আকিদা বরবাদ দের, এতল্লা হুঁশিয়ার অইয়ো মুসলমান, যেন্তু এন্তু ন লইয়ো, এদুগ্গো মাইনষে গরের কা, এন্দিল্লা এদিকে রইলে আঁরা এক্কানা গরি গরি চাই, এন্দিল্লা হইয়েরে, ইনর মাঝে হনোদিন, হনোদিন ভাগ ন লইবা, ইনর মাঝে হনোদিন, হনোদিন শরিক ন অইবা, ইন গলত, ইন লইয়েরে জাহান্নামর রাস্তা লইবা দে, إياكم, খবরদার, দূরে থাকিবা, বাঁচি থাকিবা। আল্লাহ তাআলা নবীর ফুরা উম্মতরে হক্কর তরফ, হক্কর মিক্কা আইবল্লা তৌফিক দোক, সুন্নত মানিবল্লা তৌফিক দোক, ভুল, বেদাত, শিরিক, ইনত্তুন ফাক অইবল্লা আল্লাহ তাআলা তৌফিক দোক। এ হতা হইয়েরে বিদায় লইলাম। سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.